저번 주에 이어서 차박 캠핑을 한번 가보려고 해요. 차박 캠핑지는 동해바다인데요. 전기가 없어서 걱정이에요. 가기도 전에. 그래도 즐겁게 놀다 올게요. 이따가 동해바다에서 만나요. 안녕. 이리 와봐, 엄마. 엄마는 신사인형같이 야, 내가 만드는 요리자고. 안녕하세요. 저는 베이컨 푸딩입니다. 이거는 나라에 한 번도 없는 미국에 있는 대한민국에 없는 미국에 있는 베이컨 푸딩이에요. 와우, 진짜 없겠어. 베이컨 푸딩은 없는 것 같아. 엄마도 본 적이 없는 것 같아. 나연이가 난 먹어봤는데. 어? 어디서? 이거 하면 동해바다에 도착한 아둑입니다. 여기 어디게요? 고성이에요. 물 맑은 거 보세요. 나나들은 벌써 물속에 뛰어들어갔어요. 여름도 아닌데 어떡하냐. 그래도 좋은 것 같아요. 사람도 많이 보이죠? 사람 진짜 없어요. 오늘 1박 2일 재미있게 놀다 가겠습니다. 안녕. 여기서 해야 돼. 여기가 내 아니. 야. 야, 너무 위험해. 스턴트다. 너무 얼굴. 이제부터 어지간하지만 보여주겠습니다. 야야야야야야야야야야야야야. 안녕하세요. 이제부터 노래자랑 켜.